สวัสดีค่ะสวัสดีค่ะมาแล้วมาแล้วช่องครัวกระต่ายฮัลโหลฮัลโหล everyone welcome กระต่าย question and very good today today good fun good อากาศดีเมื่อนี้ yes อากาศดีแดดออก very warm now little bit no so much hot and very good now lovely lovely and happy Friday everyone happy Friday my god very very tired เมื่อยคักเมื่อยแน่โอ้ยจักแม่นเมื่อยอีหลี tired Friday and Monday begin workmy god ชีวิตเมียฝรั่งโอ้ย my god so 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 everyone work work for money if no work no money but okay home now and very good lovely today good weather very good love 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 and I hope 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 every day for good sun and now finish work home โอ้ยเมื่อยแป๊บสิCheat everyone. Happy Friday. Happy love. Happy enjoy. Happy drink and happy good sun. Lovely good cheat. Wow. Very lovely. My Pepsi. Love. Pepsi. Sip. Agate. We I like good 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 today. When good weather, I like my back home.Good lovely happy enjoy cheat again what pot man ไปสนิมาจักเหม็นยังแป๊บ just a momentWow, wow, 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 wow. I have something. Oh, wow. I have something from, I don't know who. Who give me? Ah, Sukuna. Oh, Pi Sukuna. They love you, Pi Sukuna. From Sukuna people. She give me for my birthday. Oh, lovely, lovely, good, good, good. But I don't know what she give me. Pi Sukuna.พี่ปู่รับแล้วนะคะอูเลิฟเลยเลิฟเลยไอเดนโนก็ชิคกี้มี่อูเลิฟเลยก็อูไอเดนโนก็ชิคกี้มี่พี่ปู่เดี๋ยวนะOh, what card? What card? Lun. Oh, really beautiful card. Card from my birthday. Good. My birthday.ถึงน้องกระต่ายที่คิดถึงสุขสันต์วันเกิดจ้าช้าไปหน่อยโทษทีเข้าใจผิดนึกว่าวันอาทิตย์โอ้จ้าพี่ปูขอบคุณหลายๆจ้าพี่ปูอู้ชีกิมีเวลี่ thank you so much people อู้เหลือเพลงกูดมันนี่กูดมันนี่ never say I never have money same here oh my god I have only same here you knowHere England money, not same. I have same here every day, but here oh lovely good, good same here good, lovely.
ปาร์ทเนอร์แซมว้าวว้าวว้าวขอบคุณมากจ้าพี่ปูขอบคุณนะคะอุ้ยเลิฟเลยชิคกี้พายเลิฟเลยอุ้ยเลิฟเลยเลิฟเลยพี่ปูขอบคุณค่ะพี่ปูอุ้ย thank you thank you thank you so much and really lovely card for birthday lovely ค่ะสวย really beautifulMy God, beautiful. The ticket boy, what size of ticket boy? Lovely, beautiful money, not same. Lovely. And have more. What more? Oh, shirt. She give me shirt. Oh my God.Give me what so much? Oh my God! We need to pay cheaper, people. Lovely, beautiful. Oh, it's so much. Oh, good, lovely, good, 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 beautiful. Lovely. ขอบคุณนะคะ people. ขอบคุณค่ะ We love it, beautiful. I like, I love, love. And one more.We love you, good. What here? Good. Oh my God! Ooh, beautiful people. Lovely, good, good, good. Beautiful. ขอบคุณนะคะ people. ขอบคุณมากค่ะ ขอบคุณหลายๆเด้อShe really lovely, beautiful. What she give me? Sakuna, ฝากติดตามช่องพี่ Sakuna, น้ำเดอร์ช่องพี่ปู่น้ำเดอร์จ้ะ You are welcome. Go talk her, okay? I forget for about her picture. Sorry, พี่ปู่ขอบคุณมากค่ะ Oh, shop. I like good, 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 beautiful. And here too, good, lovely.Beautiful ค่ะชอบชอบชอบขอบคุณนะคะพี่ปูชีตแต่งกิ้วสมัติชิคกี้มีฟอร์มมายเบิร์ดเดย์ยังรับได้อยู่เด้อจะส่งมาลดวันเกิดวันเกิดรับได้ทุกมือวันที่เบิร์ดวันเกิดท่านที่เบิร์ด not finished for my birthday I can what you give me I canI wait okay we love you good shit everyone ขอบคุณค่ะพี่ปูลับเลยLovely. พี่ปูสกุลนานะคะฝากติดตามช่องพี่สาวด้วยนะคะชีฟอร์มเซมี่สกุลนาฟอร์มบุรีรัมย์ My shirt บุรีรัมย์ We are same home together and outside Bangkok you know บุรีรัมย์สกุลนา you are can say hello พี่เธอโอเคแอปเลยวันลืมว่าเปิดช่องพี่สกุลนาลืมหอช่องพี่ปูขอบคุณมากค่ะพี่ปูอุ้ยเลิฟพี่กุดเลิฟ beautiful happy for you give meไฮไลท์เลิฟ good okay today have to eat see I don't know what I want eat because bowling and Thai eat finish work and come back make food bowling and I think easy for eat apple my apple กิน appleMy apple. กินแอปเปิ้ลกับแก้มพี่ปูน่ารักมากเชียร์ไปเลยเลิฟเลยปิวสปูนชิคกี้มี่ไอ้เอฟนาวแอปเปิ้ลล่ะ
อยากสิกินยังกินแอปเปิลนี่แหละหน้าแอปซอสไปทุกคนกดหมาชิลิซอสใส่น้ำตาลนิดหนึ่งลิตรปิดสุกาโอเคอีฟยูนอลายูนอเทสโอเคสุกาเพราะว่าแอปเปิ้ลมันสมแอนชิลิอะไรสไปซี่เฮ็ดยังไงน้อน้ำพริกเฮ็ดหายฝรั่งเบิ่งซื่อยาบ้าก็ได้แอนเลตเตอร์เบดพิซซ่าหรอกแกจะสลายเพราะว่าใส่ปลาแดกน้ำปลาแดกอุ้ยเลยหอมดิปลาแดกอีบหยุดอะไรยูนิเต็ดโอเคเอาไว้ชิคเก้นกินกับแอปเปิ้ลอีทแอปเปิ้ลโซโซแอนดิ้งแป๊บซีโซโซกุดเลยไปมาแอปเปิ้ลล่ะแอปเปิ้ลหลังบ้านผู้ใดเสียมาเอาเด้อผู้ใดกินมาเอาหลานมาเอาดูอยู่วันมาแอปเปิ้ลอยู่อาเวลคัมไอแอปเปิ้ลโอ้ยสมไม่เลยเศร้าเหรอโอ้กูจะไปเสียทุกรับเลยเผ็ดสเปซกดกดอะไรเหลือเละวันเกิดยังหลับได้อยู่เด้อเพื่อได้อยากส่งอย่างส่งมาเรสเตอร์อันสเปซสมบ่แม่นบ่สมเด้อสมลาเบลเปติฟอนโอ้ยลาเบลโอ้ลาเบลลมฮับเวนเดวินเดปัดเลติบิดโค่นวิกอตสันเราอากาศเย็นนิดหนึ่งลมน้ำโอ้ยลบเลย You are welcome Come onโอ้
ุ่มหูเนี่ยเพื่อนเน้นเด้อเพื่อนเน้นเพื่อนเน้นดาวให้ I like good lovely my friend give me too for about my birthday too lovely สดสดจากต้นเด้อมันไม่จากต้นอุ้ยกรอบแซ่บไปเลยลับเลยกินแก้เมาข้างเมาข้างเมาแบบสิไปจะฝนว่าเผ็ดแซ่บล้มวินเดย์อุซับลับเลยลับเลยปิดทุกคนมันกรอบดิบริกรกรอบกรอบแซ่บรับเลยโอ้ยต้องเผ็ดต้องแซ่บมีอะไรสเปซอีฟอยู่ไรสเปซอยู่อ่ะ welcome everyone eat and drink Pepsi with me แซ่บหลังบ้านMy bad, very good weather to lovely weather today. Cheat everyone, happy Friday. Welcome. Wow. Lovely. Bye bye. I see you tomorrow, everyone. My dad, my kin kin. Hot now. Very good. Good weather.And eat chili too, very spicy, hot warm body now.
บายบายสยดทูมารอแอนเลิฟอยู่แอบเลยวันขอบคุณนะคะบายบายสยูมืออื่นเด้อขอบคุณหลายๆเด้อจ้ะพี่ปูเลิฟเลยฟอร์มายเปิดเตบายบายขอบคุณนะคะขอบคุณจ้าบายเลิฟอยู่